కమిషనరేట్ లిమిట్స్లో ఈ లిక్కర్ బాటిల్స్ 62,500 వరకు మనం ఈరోజు డిస్ట్రక్షన్ ఆర్డర్స్ ఇచ్చి ఈరోజు ధ్వంసం చేయడం జరుగుతుంది. ఇవి మొత్తం 877 ఎక్సైజ్ కేసుల్లో మనం ఏసీబీ అఫీషియల్స్ మరియు పోలీస్ డిపార్ట్మెంట్ వారు కన్ఫిస్కేట్ చేసుకున్న వస్తువులు ఇవన్నీ. వీటి విలువ దాదాపు 2 కోట్లకి పైగా కూడా ఉంటుంది. ఇప్పుడు మన కొత్తగా అమెండ్ అయిన ఏపీ ఎక్సైజ్ యాక్ట్ 1968 అది 2020లో అమెండ్ అయింది. అది సెక్షన్ 34A కింద ఈ కేసెస్ అన్ని నమోదు చేసి మనము ఈ రకంగా వాటిని ఈరోజు డిస్ట్రక్షన్ ఆర్డర్స్ ఇచ్చి వాటిని ఈరోజు ధ్వంసం చేస్తున్నాము. ఇంతేకాకుండా మన డీజీపీ గారి ఆదేశాలనుసారం మన ఎన్టీఆర్ కమిషనర్ ప్రాంతంలో ముఖ్యంగా ఈ మైలవరం, రెడ్డిగూడెం, విసన్నపేట, తిరువూరు ఇలాంటి మండలాల్లో కూడా చాలా విస్తృతంగా ఈ నాటుసారా తయారీపై మనం కఠిన చర్యలు తీసుకున్నాము. ఇప్పటికే 4 పీడీ యాక్ట్ కేసెస్ పెట్టాము. అదేవిధంగా ఒక 3 ఎక్స్టర్నల్స్ కూడా మనం చేయడం జరిగింది. మొత్తం అక్కడ 18 విలేజెస్ మనం ఐడెంటిఫై చేశాము. చాలా విలేజెస్లో మంచి మార్పు పరివర్తన వచ్చి ఆ నాటుసారా కాసేది కూడా తగ్గించడం జరిగింది. ఇది దాదాపు 2021 నుంచి లాస్ట్ 2021, 22 లాస్ట్ ఆల్మోస్ట్ 1.5-2 years నుంచి మనం సీజ్ చేసిన లిక్కరు. సో ఈ కేసెస్ అన్ని కూడా మీకు తెలుసు, ఎక్సైజ్ చట్టం చాలా కఠినమైన చట్టం. దాంట్లో బెయిల్ రాదు, 14 years దాంట్లో 14 days రిమాండ్ కూడా, మన జ్యుడిషియల్ రిమాండ్ కూడా పడుతుంది దానికి. అండ్ అబౌవ్ 7 years పనిష్మెంట్ కూడా ఉంది. సో ఎవరు కూడా ఈ ఎక్సైజ్ చట్టాన్ని అతిక్రమించి బయట నుంచి నాన్ డ్యూటీ పెయిడ్ లిక్కర్ తీసుకురావడం కానీ, లేకపోతే మోర్ దెన్ పర్మిటెడ్ క్వాంటిటీ డ్యూటీ పెయిడ్ లిక్కర్ తీసుకురావడం కానీ, తర్వాత నాటుసారా కాయడం కానీ, ఐడి లిక్కర్ పంపిణీ చేయడం కానీ, సెల్ చేయడం కానీ, కొనడం కానీ, లేకపోతే కన్జ్యూమ్ చేయడం కానీ చేయకూడదు. ఇంకా ఏముందో సార్ మన దగ్గర కోర్టు అనుమతి కోసం టోటల్గా మొత్తం అంటే ఇప్పుడు ప్రాసెస్ ఏంటంటే, ఇప్పుడు మనం ఏదైతే డిస్ట్రాయ్ చేస్తామో ఆ డిస్ట్రక్షన్ సర్టిఫికేట్ మనం కోర్టుకి సబ్మిట్ చేస్తాము. ఏవైతే ఈ కేసెస్ ట్రయల్కి వస్తాయో అప్పుడు మనం ఇచ్చిన డిస్ట్రక్షన్ సర్టిఫికేట్ ఏదైతే ఉంటుందో దాని దట్ విల్ బి ఏ ప్రూఫ్ అన్నట్టు, దట్ విల్ బి యూజ్డ్ యాజ్ ఎవిడెన్స్. అది ఏసీబీ కమిషనర్ గారు చేస్తారు, లేకపోతే జిల్లా ఎస్పీలు, కమిషనర్స్, లేకపోతే ఏసీబీ జాయింట్ డైరెక్టర్స్ వీళ్ళంతా ఆథరైజ్ చేస్తారు. థ్యాంక్ యూ.